보통 자는 숨은 그냥 아무 소리도 안 나요. 그리고 아무 문제 없는 보통의 수면입니다. 근데 가끔가다 이제 이 정도도 뭐 애교로 봐주죠. 귀엽게. 근데 이제 이 소리야, 지금 제가 이 소리를 왜 냈냐면요, 소리를 이 소리가 여기까지는 결정적일 때 소리가 이상합니다. 이 소리가 이제부터는 이 소리하고는 소리가 발생하는 구조가 달라진 거예요. 기도 자체가. 그래서 우리가 녹음을 해서 들어보라는 거는 소리가 얼마나 큰지 뭐 요란한지 그걸 들어보라는 게 아니고요, 이 혀가 빨려 들어간 소리가 나기 시작하면 그때부터 좀 위험한 상태에 접어드는 겁니다. 그러다가 그게 지금 2단계예요. 여기 이런 사람들 의외로 많아요. 그러다가 이제 그 속에서 막 빨려 들어간 소리, 끌려 들어가는 소리가 나는 그런 소리들이 점점 커지다가 갑자기 숨이 탁 멎어버리죠. 여기는 어떻게 보면 여기나 뭐 정상에 가까운 듯한 그 그래프가 거의 비슷한데요. 그래서 이 어플은 지금 여기 보면 숙면이 82%라고 나왔어요. 이 사람은 심한 무흡증 환자였거든요. 그래서 이 어플은 믿으면 안 되고요, 그냥 소리만 들어보는 거예요. 이 소리가 어떤 소리인지, 이게 위험에 가까운 소리인지 그냥 일반적인 단순한 코골이 소리인지 그 소리를 들어보기 위해서 저희는 이 어플을 쓰라고 합니다. 이게 저희가 만든 어플이 아니고 미국 어플이라서 이게 돈 주고 살려면 한 10,000원 들어가는 거예요. 평생 10,000원은 뭐 투자할 만하다 해서 그냥 원하는 거지, 이걸 해서 우리한테 남는 건 하나도 없어요. 근데 그냥 들어보고 나의 상태를 알아야지. 자는 동안에 내 소리를 들을 수 없기 때문에. 그래서 어떤 상태인지를 알고 거기에 대처하자 하는 게 이 소리를 들어보자 라고 하는 이 취지의 첫 번째입니다.